귤 먹고 나오는 껍질 버리시는 분들 많으시죠? 그런데 귤 껍질에는 기관지 염증을 줄이고 기침을 멈추는 헤스페리딘이라는 성분이 과육보다 4배 많이 들어 있습니다. 기침을 예방하고 면역력을 키우는 귤 껍질 황금 레시피는 구독, 좋아요를 누르면 공개됩니다. 핵심은 귤 껍질을 깨끗하게 말려서 대추, 생강과 함께 끓이는 겁니다. 귤 껍질 3개 분량, 대추 5개, 생강 1조각이면 완성입니다. 30분 푹 끓여서 꿀 타서 마시면 기침이 하루 만에 줄어듭니다. 자세한 황금 레시피는 댓글에 적어놨어요. 식탁 선생과 함께 건강한 식탁 차리세요.